봄, 여름, 가을. 류남경. 인어의 비늘처럼 반짝이는 물결에도 눈물이 났다. 연둣빛 봄날은 꿈속에나 있는 거라며 기나긴 공허의 끝에서 다가온 열정. 숲길은 나를 산으로 이끌었다. 선뜻 내밀어준 그 따스한 손길에 물들어갔다. 그렇게, 그렇게. 연, 조, 한, 규. 연인이라는 인연 이미 시작되었다. 우연히 보고 우연히 스쳐가고 우연히 만나고 한 번 보고도 기억하는 너인데 두 번, 세 번이 이어진다는 게 짝사랑이어도 괜찮지 않나. 이 세상에 있다는 것만으로. 그러다 또 우연히 보고 스쳐가고 만나서 그땐 잡을지도 모르는데 생각으로도 행복하지 않나. 이렇게 그리움을 쓸 수 있는 걸로. 내 앞에 있는 너. 너도 날 좋아하겠지만 나는 널 생각해. 굳이 사랑이 아닐지라도. 내 인연은 나만의 연인.
우리는 버시건을 김혜정. 아리따옵게 흘러가라 꽃 아래 빚은 마음. 천년의 바람에 인연의 옷깃, 하늘 아래 별이 지는 것처럼, 달처럼 구름처럼 바람 따라 여린 나뭇잎 스치듯 지나간다. 빗물이 떨어진다고 슬퍼 마라. 땅은 젖어야 생명을 부르고 새로움은 또 다른 희망을 옴튼다. 살아가며 우리가 미워하고 시기하며 욕심낼 시간이 어디 있으랴. 함께 할 수 있는 시간의 여유만으로 오늘의 아름다운 삶을 즐기거늘. 내 고운 벗이여. 함께 웃어주고 기뻐해주며 이해받고 위로받는 나눔의 친구. 언제나 서로 간의 거리를 지키며 침묵의 모습에서도 불편하지 않은 고요한 눈빛으로 비어있는 마음을 채워주고 작은 일에도 고마움과 감사함을 갖고 사소한 일에도 행복감을 느껴가며 포장되지 않은 마음으로 다가가는 우리는 서로를 기억해주고 가슴에 잔잔한 꽃을 피우는 아직 갈 길이 멀고 세상이 힘들어도 부대끼며 세상 살아가는 버시건을.
연출 김병수. 무심한 듯 시청하다. 진행자의 입에서 고향 지명 나오면 볼륨 높여 귀를 쫑긋 세우고 몸은 고향 하늘 아래 거닐고 있다. 피부로 맺어지면 인종차별에 허우적거리고 학교의 선후배로 이루어지면 교육의 백년대계를 무너뜨리고 지역간으로 뭉쳐지면 국가의 화합조차 갈라놓건만 공중 높이 올라 줄 놓치지 않으려는 연처럼 끊어버리지 못하는 인연 의식을 지배하고 있다. 출연자의 고향 기차역 한마디에 TV 앞으로 바싹 다가가는 오늘처럼 인연의 꽃 박문희. 저 넓은 강 건너 메마른 나의 땅에 숨으러 오셨나요? 그리움만 타오르다 그대와 나의 마음 솔기 닳고 달아도 우리는 사랑만 내어주며 말해도 말하지 않아도 다시 없을 사랑 어쩌면 뜬 눈으로 지새워도 못다 필 그 꽃 추억으로 흐느끼며 저물지 않게 이슬 머금은 향기 그 자리에 그대로 흰 눈 속에도 초록으로 흐르며
얄궂은 인연 이상열. 세상의 모든 부부 서로 잘 맞아 참게 볶아가며 오순도순 사는 걸까? 맞선 본 후 100일 넘도록 단 한 번도 만나지 못한 채 결혼한 남녀. 서로 다른 게 한두 가지 아닌데 남편 생일 6월 12일, 아내 생일 12월 6일. 남자는 겨울, 여자는 여름 더 좋아하고 성격까지 그대로 내성적, 외향적 손재주 없기로는 2등 서러운 남편, 손으론 못하는 게 없는 아내, 작은 외모에 의기소침한 남자, 큰 손과 가슴에 통까지 큰 여자, 닮은 것 하나 없이 사는 배필. 인간 속성이 요철이듯 요철 같은 내외. 맞닿기만 하면 불붙고 일 저지르듯. 부딪히고 사고치며 등맞대고 돌아가는 톱니바퀴 같아서 식성과 취미, 지향점은 동과 서. 남편은 칼국수, 아내는 산채 비빔밥. 정적인 남편, 몸이 건조한 아내. 단맛, 쓴맛 내는 얄궂은 인연. 생 하나 최현숙. 생각 한 줌이 숨결을 잡아오던 생 하나.
더하고 더하여 지고 이고 고단케 오늘을 지난다. 내 고운 년으로 밝은 날을 엮었으니 풀려 애쓰지 말자. 엉켜진 채 흙이 되어도 아름다운 날이었으니 부지런히 가자. 빈손 저으며 그리움만 남길 내일로.